ฒ่าอันนี้ลาวเป็นสาว สาวเฒ่า ชีวิตลาวก็อยู่นำท่งนำนาไปซั่นละ อยู่กับงัวกับควาย แต่ละมื้อก็ไปหาเลี้ยงงัวเลี้ยงควาย ก็มีหมู่อยู่ดอก นำท่งนำนาก็เลย เด็กน้อยแหน่ ผู้เฒ่าแหน่ ผู้บ่าวแหน่ ไปซั่นละ ลาวก็บ่เคยมีผัวมีหยังจักเทื่อเนาะ เห็นแต่บักน้อยๆ นี่ละ มาเลี้ยงงัวนำทุกมื้อ ลาวก็คิดแหล้วบาดนี้ เฒ่าอันนี้ลาวก็สิบ่เป็นคนบ่เต็มปานใดดอก คันซั่นลาวก็สิได้เมียแล้วล่ะติ ป่านนี้ เข้ากันปานหยัง กับแม่ใหญ่อันนี้ กับสาวอันนี้ ไปเลี้ยงงัวนำกันทุกมื้อ ทุกมื้อ เพิ่นก็วางแผนแหล้วสิบาดนี้ สิล่อกินบักน้อยๆ นี่กะนะ ว่าซั่น เก็บใบตองแล้วบาด ใส่กะต่าดีๆ คิดได้จั่งใดบ่ แผนเพิ่นก็เลย ซ่างคิดพ้อ ได้ใบตองแล้วก็ย่างที่ลี่ที่ลี่ ไปเถียงนาไปแล้ว เหลียวหาเสี่ยงล่า มันชื่อว่าบักเสี่ยงล่า บักนั้นก็เลย มันไปไสล่ะหามื้อนี่ ว่าซั่น ห้วย ว่าซั่น ยามกูต้องการมันคือบ่เห็นล่ะ ว่าซั่น พอดี นั่งขอกหมอกอยู่ คันแท้ ล่า ว่าซั่น มานี่ มานี่ เร็ว ว่าซั่น ฮะ ว่าซั่น มานี่ เร็ว ว่าซั่น แม่นหยังน้อบาดนี่ ซั่น เสี่ยงล่าว่า ก็พอกระเตื้อกระเตื้องนี่ล่ะ หมอนี่ก็เลย คนบ่นัวปานใด วันเฒ่าไป หยังน้อบาดนี่ จักเขาเอิ้นมาหยังดอก ย่างที่ลี่ที่ลี่มาโลดบาดเพิ่นนี่ก็เลย มานี่ เร็ว เร็ว มานี่ ว่าซั่น เห็นเสี่ยงล่าย่างมาก็ฟ้าวขึ้นเถียงนาก่อนเลยแหล้ว สาวนี่ก็เลย มานี่มื้อนี่ งัวบ่แย่งดอก มาพี้ มาเล่นพี้ ว่าซั่น เล่นหยังน้อบาดนี่ ว่าซั่น เฒ่ายายนั่นก็ขึ้นไปเทิงเถียงแหล้ว ก่อนเสี่ยงล่า แม่นหยังล่ะยาย ว่าซั่น แม่นหยังล่ะเอื้อย ว่าซั่น เออ ขึ้นมานี่โลด ว่าซั่น สิมีแนวให้มึงเฮ็ดล่ะแหม ว่าซั่น บอกง่าย เสี่ยงล่าก็เลย แม่นหยังล่ะ ว่าซั่น จ๊ะ สิเว้าให้ฟัง ว่าซั่น แม่นหยังล่ะ ว่าซั่น นี่เด้อ ว่าซั่น กูมีแนวให้มึงเฮ็ด ว่าซั่น หยังน้อบาดนี่น้อ ว่าซั่น ว่าแล้วเพิ่นก็นั่งลง เปิดตีนสิ้นออกบาดนี่ เอ้า บาดนี่ ว่าซั่น เสี่ยงล่าก็ เอ้า เฮ็ดหยังน้อบาดนี่ ว่าซั่น ยายลาวก็เอาใบตองปกใส่กาบลางเจ้าของก็ ท่าให้บักเสี่ยงล่าเอาปลัดขีกมันแทง เอ้า คันมึงแทงสอดซะละ เอ้า แทงเบิ่ง ว่าซั่น บ้า ขาดโพดซ้ำนี่ ว่าซั่น มันสิบ่ขาด ว่าซั่น เอ้า ว่าซั่น คันมึงขาด ว่าซั่น มึงแทงเบิ่ง ว่าซั่น เสี่ยงล่ามันเอาของมันแทงแหล้ว แทงหม่องใบตอง สอดใบตอง ปั๊ดโลด เฮ้อ หามึงเอ้ย ว่าซั่น เข้าตื้นโพด ว่าซั่น ขาดบ่บาดนี่ ว่าซั่น เข้า ว่าซั่น หืม ซ้ำนี่ก็ท่าให้เฮ็ดเนาะ ว่าซั่น ไปเท่านั้นแหล้ว เสี่ยงล่าก็เลย เอายายก็นั่งซื่อลืออยู่ ขาดอยู่ แต่ว่ามันตื้น ลาวคิด มึงบาดนี่ ว่าซั่น เสร็จกูละบาดนี่ กูฮู้แล้ว ว่าซั่น พอลาวหลับตาแล้วบาดนี่ ลาวไปเก็บใบตองมาใหม่บาดนี่ เก็บมาหลายกว่าเก่าบาดนี่ มึงอย่าคักบาดนี่ เข้าตื้นแม่นบ่ ว่าซั่น ขึ้นมาเถียง มาคือเก่าหั่นละ มึงบาดนี่ ว่าซั่น แอบดีนี่ ว่าซั่น ฮู้แล้ว ฮู้แล้ว ว่าซั่น เอิ้นบักเสี่ยงล่ามาคือเก่า มานี่ ว่าซั่น มานี่ มึงคือว่ามึงเก่งแท้ ว่าซั่น บ้า แม่นหยังอีกเนาะบาดนี่ ว่าซั่น เอิ้นง่ายคือเก่าละ หมอนี่ก็เลย บ่ฮู้จักว่าเขาเฮ็ดหยัง แม่นหยังยาย ว่าซั่น มา จ้างมึงก็เฮ็ดบ่ขาดปานนี้ มาแล้ว ลาวเอาใบตองปกกาบลางเจ้าของคือเก่าละ เอ้า บัดนี้ มึงว่ามึงเก่ง คันมึงทางขาด ว่าซั่น เอ้า ว่าซั่น นี่ แทงซื่อดิ ซื่อฮูนี่ ว่าซั่น ให้มันถืกฮู ว่าซั่น เฮ้อ ว่าซั่น มันสิบ่ขาดตำนี่ ว่าซั่น มันสิมีจักใบอยู่นี่ มันยิ้มแล้ว ตายายนี่ก็เลย ว่าแล้วมันก็ทาง ทางพวดโลด ใบตองขาดบาดนี่ จำลิด โอ้ย หามึงเอ้ย ว่าซั่น โย่ ว่าซั่น ขาดอีหลี ขาด ไปออดรอดบาดบักเสี่ยงล่าก็เลย หามึงเอ้ย ได้การเลยแผนกู ว่าซั่น ส่วนเสี่ยงล่านั่น ยังบ่ฮู้ว่าเจ้าของเฮ็ดหยังอยู่ กินแล้วแล้วมันเมื่อยมันก็ไปนั่งกินบักขามอยู่นะ กินหลายเด้มื้อนั้น กินบักขาม กินบักส้มมันเอาไป ส่วนแม่ใหญ่อันนั้นน่ะล่อกินเสี่ยงล่าแล้วก็ โอ้ย ร้องเพลงอ้อมท่งอยู่ ยามมื้ออื่นมาแล้วบาดนี่ เพิ่นยามตันตัวบาดนี่ ล่า เฮาเฮ็ดคือมื้อวานนี่บ่ ว่าซั่น บ่ ว่าซั่น เสี่ยงล่าว่า เป็นหยัง ย้อนเจ้าล่ะ ข้อยขี้แตกเบิดคืน เอ้า ซ่างว่าแท้ ว่าซั่น โอ้ย ห่าเอ้ย จะเป็นขี้ร้ายเนาะ ให้เฮ็ดหยังก็บ่ฮู้ ขี้แตกย้อนหยังก็ยังบ่ฮู้อยู่ กูสิตั๋วมึงอีกซะเนาะมื้อนี้ ว่าซั่นเพิ่นว่า จ้างก็บ่เอา ว่าซั่น เอ้า กูคิดซื่อๆ มึงก็ได้ยินติ